దగ్గుమందు చిన్నారుల ప్రాణాలను హరిస్తోంది. కోల్డ్రిఫ్ దగ్గుమందు తాగిన పలువురు చిన్నారులు కిడ్నీ ఫెయిల్ అయి మరణించారు. మధ్యప్రదేశ్లో కోల్డ్రిఫ్ దగ్గుమందు తాగిన చిన్నారులు ప్రాణాలు కోల్పోయిన ఘటన దేశవ్యాప్తంగా కలకలం సృష్టించింది. దగ్గుమందు కేసులో తాజాగా కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్రిఫ్ దగ్గుమందు తయారు చేస్తున్న తమిళనాడుకు చెందిన శ్రీసన్ ఫార్మా కంపెనీ యజమాని రంగనాథన్ ను మధ్యప్రదేశ్ పోలీసులు అరెస్టు చేశారు. కాగా ఇప్పటికే శ్రీసన్ ఫార్మాస్యూటికల్స్ లైసెన్స్ ను రద్దు చేశారు. కోల్డ్రిఫ్ దగ్గుమందు తాగిన చిన్నారులో కిడ్నీ ఫెయిల్ అయి మృతి చెందిన ఘటన మధ్యప్రదేశ్లో చోటు చేసుకుంది. ఈ ఘటన మధ్యప్రదేశ్తో పాటు దేశ ప్రజలను దిగ్భ్రాంతికి గురిచేస్తుంది. కోల్డ్రిఫ్ దగ్గుమందు కేసులో తాజాగా కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్రిఫ్ దగ్గుమందు తయారు చేస్తున్న తమిళనాడుకు చెందిన శ్రీసన్ ఫార్మా కంపెనీ యజమాని రంగనాథన్ ను మధ్యప్రదేశ్ పోలీసులు అరెస్టు చేశారు. చిన్నారుల మరణాలకు కారణమైన కోల్డ్రిఫ్ దగ్గుమందును తయారు చేసిన శ్రీసన్ ఫార్మా కంపెనీ యజమానిని పట్టుకోవడం కోసం మధ్యప్రదేశ్ పోలీసులు ఒక రివార్డును ప్రకటించారు. నిందితులను పట్టించేందుకు సహాయం చేసిన వారికి 20,000 రూపాయల నగదు అందిస్తామని పోలీసులు ప్రకటించారు. రంగనాథన్ ను పట్టుకోవడానికి ఒక ప్రత్యేక బృందం కూడా ఏర్పాటు చేశారు. చివరికి ఈ నెల 8న అర్ధరాత్రి పోలీసులు రంగనాథన్ ను అదుపులోకి తీసుకున్నారు. చిన్నారుల మరణాలకు కారణమైన కోల్డ్రిఫ్ దగ్గు సిరప్లను మధ్యప్రదేశ్ తో పాటు ఒడిశా, పుదుచ్చేరిలకు కూడా సరఫరా చేసినట్లు ప్రాథమిక దర్యాప్తులో తేలింది. చిన్నారుల మరణాల దృష్ట్యా మధ్యప్రదేశ్ ప్రభుత్వం చేసిన సూచనలతో శ్రీసన్ ఫార్మా యూనిట్ లో తమిళనాడు సర్కారు తనిఖీలు నిర్వహించింది. అక్కడ తయారవుతున్న కోల్డ్రిఫ్ సిరప్ లో డైఇథైలాన్ గ్లైకాల్ 48.6% ఉందని తేలింది. అత్యంత విషపూరితమైన ఈ రసాయనం వల్ల కిడ్నీలు విఫలమవుతాయని దర్యాప్తులో తేలింది. దీంతో ఆ ఔషధాన్ని మార్కెట్ నుంచి ఉపసంహరించాలని రాష్ట్ర ప్రభుత్వం ఆదేశాలు జారీ చేసింది. మధ్యప్రదేశ్, తమిళనాడు, కేరళ, తెలంగాణ వంటి రాష్ట్రాలు కోల్డ్రిఫ్ సిరప్ వాడకాన్ని నిషేధిస్తూ ప్రజా హెచ్చరికలు జారీ చేశాయి. విషపూరిత కాఫ్ సిరప్ల వినియోగం కారణంగా మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో గత నెల రోజుల్లో 22 మంది పిల్లలు కిడ్నీ వైఫల్యంతో మరణించారు. ఈ దుర్ఘటన దేశవ్యాప్తంగా ఔషధ నాణ్యత నియంత్రణపై తీవ్ర ఆందోళనను రేకెత్తించింది. ఈ మరణాలకు కారణమైన కోల్డ్రిఫ్ కాఫ్ సిరప్తో పాటు రెస్పిఫ్రెష్ టీఆర్, రీలైఫ్ అనే మరో 2 సిరప్లను కూడా భారత ప్రభుత్వం విషపూరితమని ప్రకటించి వాటిని మార్కెట్ నుంచి ఉపసంహరించాలని ఆదేశించింది. ఈ సిరప్లలో డైఇథిలీన్ గ్లైకాల్ అనే విషపూరిత పదార్థం అనుమతించదగిన పరిమితి కంటే ఎక్కువగా ఉన్నట్లు ల్యాబ్ పరీక్షలో తేలింది. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో జరిగిన 22 మరణాలన్నీ కోల్డ్రిఫ్ కాఫ్ సిరప్ వినియోగంతో ముడిపడి ఉన్నాయి. ఈ సిరప్ ను తమిళనాడుకు చెందిన శ్రీసన్ ఫార్మాస్యూటికల్స్ మ్యానుఫ్యాక్చరర్ తయారు చేసింది. ల్యాబ్ పరీక్షలో ఈ సిరప్ లో 48.6% డైఇథిలీన్ గ్లైకాల్ ఉన్నట్లు తేలింది. ఇది మన దేశం ప్రపంచ ఆరోగ్య సంస్థ నిర్దేశించిన 0.1% సురక్షిత పరిమితి కంటే దాదాపు 500 రెట్లెక్కువ. ఈ అధిక స్థాయి విషం కిడ్నీ వైఫల్యానికి కారణమై పిల్లల మరణాలకు దారితీసింది. ఈ ఘటన తర్వాత శ్రీసన్ ఫార్మాస్యూటికల్ లైసెన్స్ ను రద్దు చేశారు. ఆ సంస్థ యజమాని ఎస్ రంగనాథన్ ను తమిళనాడు పోలీసులు అరెస్టు చేశారు. కోల్డ్రిఫ్ సిరప్ బాటిల్స్ ను ఔషధ నియంత్రణ అధికారులు స్వాధీనం చేసుకున్నారు. మరోవైపు కోల్డ్రిఫ్ దగ్గుమందు తాగి చిన్నారులు మరణించిన ఘటనపై ప్రపంచ ఆరోగ్య సంస్థ కూడా స్పందించింది. ఈ ఔషధం ఎగుమతులపై భారత్ను WHO ఆరా తీసినట్లు తెలుస్తోంది. చిన్నారుల మరణాలకు కారణమైన కోల్డ్రిఫ్ దగ్గుమందును ఇతర దేశాలకు ఎగుమతి చేశారా లేదా అని WHO అడిగినట్లు సమాచారం. సంబంధిత అధికారుల నుంచి వివరణ వచ్చిన తర్వాత ఈ ఔషధంపై గ్లోబల్ మెడికల్ ప్రొడక్ట్స్ అలర్ట్ జారీ చేయాలా వద్దా అనే దానిపై అంచనా వేయనుందని తెలుస్తోంది. మరోవైపు దగ్గుమందు వివాదం నేపథ్యంలో తమిళనాడు ప్రభుత్వం తీసుకుంటున్న చర్యలపై కేంద్ర ఆరోగ్య శాఖ తీవ్ర అసంతృప్తి వ్యక్తం చేసినట్లు తెలుస్తోంది. కేంద్ర, రాష్ట్ర ప్రభుత్వాలు నిందించుకునే సమయం కాదని, జవాబుదారీతనం అవసరమని కేంద్ర ఆరోగ్య శాఖ పేర్కొన్నట్టు తెలుస్తోంది. కేంద్రం నుంచి స్పష్టమైన ఆదేశాలు ఉన్నప్పటికీ తమిళనాడు ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ కానీ TNFDA చర్యలు తీసుకోవడం లేదు. సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ సిఫార్సు చేసినప్పటికీ ఎందుకు క్రిమినల్ కేసులు పెట్టలేదు, DCGI స్పష్టమైన ఆదేశాలు ఉన్నప్పటికీ లైసెన్స్ ఎందుకు రద్దు చేయలేదు అని తమిళనాడు ప్రభుత్వాన్ని కేంద్ర ఆరోగ్య శాఖ ప్రశ్నించినట్టు తెలుస్తోంది. రెస్పిఫ్రెష్ టీఆర్ సిరప్ ను గుజరాత్ కు చెందిన రెడ్నెక్స్ ఫార్మాస్యూటికల్స్ తయారు చేసింది. ఈ సిరప్ లో 1.342% డైఇథిలీన్ గ్లైకాల్ ఉన్నట్లు ల్యాబ్ పరీక్షలో తేలింది. ఇది సురక్షిత పరిమితం కంటే 13 రెట్లు ఎక్కువ. ఈ సిరప్ ను జనవరి 2025లో తయారు చేశారు.
ఇది డిసెంబర్ 2026 వరకు వాడుకలో ఉండేలా ఉంది. ప్రస్తుతం ఈ సిరప్తో ఎటువంటి మరణాలు నమోదు కాలేదు. కానీ జాగ్రత్తగా దీనిని మార్కెట్ నుంచి ఉపసంహరించాలని ఆదేశించారు. రెడ్నెక్స్ ఫార్మాస్యూటికల్స్ కు అన్ని ఔషధ ఉత్పత్తుల ఉత్పత్తిని నిలిపివేయాలని కేంద్ర ప్రభుత్వం ఆదేశించింది. రీలైఫ్ కాఫ్ సిరప్ ను గుజరాత్ కు చెందిన షేప్ ఫార్మా తయారు చేసింది. ఈ సిరప్ లో 0.616% డైఇథిలిన్ గ్లైకోల్ ఉన్నట్లు తేలింది. ఇది సురక్షిత పరిమితి కంటే 6 రెట్లు ఎక్కువ. ఈ సిరప్ ను కూడా జనవరి 2025లో తయారు చేశారు. డిసెంబర్ 2026 వరకు వాడుకలో ఉండేలా ఉంది. ఈ సిరప్ తో కూడా ఎటువంటి మరణాలు నమోదు కాలేదు. కానీ ముందు జాగ్రత్తగా దీనిని మార్కెట్ నుంచి ఉపసంహరించారు. షేప్ ఫార్మాకు అన్ని ఔషధ ఉత్పత్తుల ఉత్పత్తిని నిలిపివేయాలని ఆదేశించారు. డైఇథిలిన్ గ్లైకోల్ అనేది ఒక విషపూరిత రసాయనం. ఇది సాధారణంగా సురక్షితమైన ప్రోపైలిన్ గ్లైకోల్ కు బదులుగా చౌకగా ఉపయోగిస్తారు. ఈ పదార్థం కిడ్నీ వైఫల్యానికి కారణమవుతుంది. ముఖ్యంగా పిల్లలలో ఇది తీవ్రమైన ప్రమాదాన్ని కలిగిస్తుంది. ఈ పదార్థం ఎక్కువగా ఉన్న 3 సిరప్లపై నిషేధం విధించారు. కోల్డ్రిఫ్ దగ్గుమందు తాగి మధ్యప్రదేశ్లో పలువురు చిన్నారులు ప్రాణాలు కోల్పోయిన ఘటన దేశవ్యాప్తంగా కలకలం సృష్టించింది. ఈ నేపథ్యంలో చిన్నారుల మరణాలకు కారణమైన కోల్డ్రిఫ్ కఫ్ సిరప్తో పాటు రెస్పిఫ్రెష్ టిఆర్ రిలీఫ్ అనే మరొక 2 సిరప్లను కూడా భారత ప్రభుత్వం విషపూరితమని ప్రకటించి వాటిని మార్కెట్ నుంచి ఉపసంహరించాలని ఆదేశించింది. ఈ సిరప్లలో డైఇథిలిన్ గ్లైకాల్ అనే విషపూరిత పదార్థం అనుమతించదగిన పరిమితి కంటే ఎక్కువ ఉన్నట్లుగా ల్యాబ్ పరీక్షల్లో తేలింది.